เห็นบ่พี่น้อง นี่ ย่างเข้าป่ามา เห็ดเผิ้งหวานทันได้ออก คือได้บุพี่น้อง ทันได้เห็น มีแต่เห็ดเขาจี่นี่ล่ะค่ะ กะแซ่บคือกันจ้า แซ่บคือเห็ดละโงกบ้านเฮานี่ล่ะพี่น้อง ย่างมานี่ก็มาพ้ออีกแล้วจ้า นี่ นี่ดอกหนึ่ง พี่น้อง นี่อ่ะ อันนี้เด้ อันนี้ดอกน้อยๆ บ่เอา อันนี้ค่ะดอกหนึ่ง นี่ เห็ดเขาจี่แซ่บๆ เด้พี่น้องนี่ เบิ่งแหน่พี่น้อง เก็บเห็ดอย่างสำบายเลยเด้พี่น้อง เบิ่ง เก็บเห็ดอยู่หนทาง ทางย่างนี่จ้ะนี่ ทางย่างของคนนี่ล่ะ มันเกิด เห็ดมักสิเกิดอยู่นำอันทางแม่จ้า บ้านนี่ หากินเขตเก่านี่ล่ะ เหยียบแม่นเหยียบเพิ่นบ่ นี่ดอกหนึ่ง กำลังสิเกิดจ้ะพี่น้อง เห็ดบ้านยายกำลังสิเกิด ตุมุติมิ มึงไงพี่น้อง ออกเต็มเลยเด้ พุ้นอะ มีแต่ดอกใหญ่ๆ เพอเวอร์เพเวอยู่พุ้นอะ ออกเต็มเลยพุ้นอะ พี่จ้า ดอกหนึ่งมึงเนี่ยนะ ออกเพอเวอร์เพเวอยู่พี่น้อง เต็มป่าอยู่จ้า ดอกหนึ่งมึงเนี่ย ยายสิเลือกเอาแต่ดอกตุมุติมิเด้อพี่น้อง เบิ่งขาเพิ่นเนี่ย เบิ่งความงามมันก็ดูค่ะ เห็ดข้าวจี่ มานี่พี่น้อง ว้า ตุมุติมิพี่น้อง เอาแต่นั้นเพิ่นเนาะ พี่น้อง มึงเนี่ย ออกเป็นหมู่อยู่พี่น้อง มึงเอ้ย นี่ ดอกหนึ่ง นี่ดอกหนึ่งจ้ะ นี่ดอกหนึ่งจ้ะ นี่ ย่างมาอีกจ้ะ ดอกหนึ่งนี่ ดอกตุมุติมิ คือเห็ดละโงกบ้านเฮานี่ล่ะจ้ะ แซ่บ ความแซ่บของเพิ่นเนาะ สิกรอบกรอบกรุบกรับ แล้วก็หอมเหมือนเห็ดละโงก นั่นน่ะพี่น้อง พ้ออีกแล้วจ้า นะ ปื๊ดโถ พี่น้อง มานี่พ้อเห็ดถ่านจ้ะพี่น้อง โอ้ย เห็ดหน้าขาวพี่น้อง เห็ดหน้าขาวจ้ะ นี่จ้า ดอกหนึ่ง แต่ก็บ่เก็บเอาดอก มานี่จ้ะ มาเห็นอีกดอกหนึ่งแล้วงามๆ เลือกเอาแต่ดอกตุ่มๆ เห็ดออกกำลังออกหลายจ้ะพี่น้อง นี่ ตุ่มๆ ขาใหญ่สิเอาอยู่ ดอกตุมุติมิพี่น้อง จ้า ดอกหนึ่ง ตุมุติมิพี่น้อง ออกเป็นครอบครัวตัวนี้ ดอกหนึ่ง นี่ เป็นครอบครัวเลยพี่น้อง ดอกหนึ่งจ้ะ ดอกหนึ่ง มึงนะพี่น้อง ออกเป็นครอบครัวเลย เห็ดข้าวจี่จ้ะ นี่ดอกหนึ่ง นี่ ดอกบักใหญ่พี่น้อง มึงนะ พุ้นนะ